이걸 나만 모르고 있었네. 쿠팡에서 틴도우 물걸레 로봇 청소기를 발견해서 바로 가져와 봤음. 2024년형이라 그런지 디자인이 깔끔하고 화이트 색상으로 어디에 두어도 잘 어울려. 청소 시작 버튼 누르니 바로 작동되고 흡입력도 생각보다 괜찮아. 물걸레 기능 덕분에 바닥이 더 깨끗해진 느낌이야. 사이드 브러쉬가 구석구석 먼지까지 잘 긁어주고 장애물 감지도 무난하게 작동해. 소음은 약간 있지만 일상생활에 방해는 전혀 없고 청소가 끝나면 스스로 충전하러 가는 것도 신기해. 정리하자면 가성비 좋은 로봇 청소기 찾는 분께 완전 추천해. 마음에 드니깐 별 5개.